30년을 가족만 위해 희생한 엄마. 돌아온 건 배신이었습니다. 55살 미경은 건강 이상과 딸의 취업 실패로 무너지고 있었습니다. 그런데 시어머니의 낡은 시계 속 편지, 며느리도 여자로서 꿈을 가져야 한다. 그 한 문장이 그녀의 인생을 흔들었습니다. 하지만 남편은 결혼할 때 그런 얘기 없었다. 딸은 엄마 이기적이다라며 등을 돌렸죠. 평생 바친 가족에게 배신당한 순간 미경은 참았던 울분을 터뜨립니다. 나도 꿈이 있었다. 이젠 나답게 살겠다. 시어머니의 희생까지 함께 털어놓자 가족들은 처음으로 엄마의 진심을 깨닫게 됩니다. 6개월 뒤 미경은 작은 베이킹 클래스를 열고 남편은 집안일을 돕고 딸은 응원하기 시작했습니다. 이제 미경은 시계를 보며 다짐합니다. 이제는 내 시간이다.